హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో మీకు ఒక వీడియో అండి, యూస్ఫుల్ వీడియో. అంటే మన మిషన్ ఎక్కువ టక్ టక్ మన సౌండ్ వస్తూ ఉంటుంది కదండి. అసలు ఏ ప్రాబ్లమ్స్ వల్ల ఆ సౌండ్ అనేది వస్తుందో మీకు ఈ వీడియోలో నేను ఎక్స్ప్లెయిన్ చేస్తానన్నమాట. అంటే ఏ పార్ట్స్ వల్ల ఈ సౌండ్ వస్తుందో మీకు క్లియర్గా మీకు ఈ వీడియోలో చూపిస్తాను. మీకు ఆ పార్ట్స్లో ఏమన్నా ప్రాబ్లం ఉంటే మీరు ఈ వీడియో చూసి మీరు చేసుకోవచ్చండి. దాని పరిష్కారం అయితే చేసుకోవచ్చు. మనం ఎప్పుడు మిషన్ అయితే క్లీన్గా ఉంచుకోవాలండి. డస్ట్ అనేది ఉండకూడదు, లోపల పార్ట్స్కి డస్ట్ అనేది వెళ్ళకూడదు అనమాట. ఓకే ఫ్రెండ్స్, ఫస్ట్ టైం చూసిన వాళ్ళు సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. పక్కనే బటన్ ప్రెస్ చేయండి, ఆల్ ప్రెస్ చేయండి. వీడియోలోకి వెళ్ళిపోదాం ఫ్రెండ్స్. ఫస్ట్ మనకి మిషన్ ఇలాంటి ప్రాబ్లమ్స్ వచ్చినప్పుడు మనం చెక్ చేయవలసిన పార్ట్స్ అయితే కొన్ని ఉన్నాయండి. ఈ పార్ట్స్ ఏంటో మీకు ఇప్పుడు క్లియర్గా చూపిస్తాను. ఫ్రెండ్స్, మన ఛానల్లో ఇలాంటి రిపేర్స్ వీడియోస్ చాలా ఉన్నాయండి. మిషన్ రిపేర్ వీడియోస్ అంటే మీకు చిన్న పోసుకుట్టు వచ్చినప్పుడు ఏం చేయాలి అన్ని ఇటువంటి ప్రాబ్లమ్స్ అన్నీ కూడా నేను ఆల్రెడీ మన ఛానల్లో ఉన్నాయి. ఒకసారి చూడని వాళ్ళు ఉంటే మీరు ప్లేలిస్ట్లోకి వెళ్ళి చూసినట్లయితే మీకు తెలుస్తుందండి. మనం మిషన్ ఎప్పుడు సౌండ్ వస్తుంది అన్నప్పుడు ముందు మనం శుభ్రంగా క్లీన్ చేసేసుకుని క్లాత్తో క్లీన్ చేసేసుకోవాలండి. తర్వాత ఆయిలింగ్ చేయాలి. ఈ విషయం మీకు తెలిసే ఉంటుంది. అలాగే మనం థ్రెడ్ ఎప్పుడు కరెక్ట్గా ఉండాలండి. అంటే మరీ టైట్గా ఉండకూడదు, మరీ లూజ్గా ఉండకూడదు. ఈ థ్రెడ్ అనేది లూజ్గా ఉన్నా టైట్గా ఉన్నా కూడా మనకి సౌండ్ వస్తుంది. మనకి తొక్కేటప్పుడు మనం స్పీడ్గా తొక్కలేమండి, సౌండ్ కూడా వస్తుంది అన్నమాట. ఇది ఒక రీజన్ అండి. అలానే మనకి క్రింద ఇక్కడ చూడండి బాబిన్ పెట్టే ప్లేస్ ఉంటుంది కదా, ఈ షటిల్స్లో కూడా మనకి డస్ట్ ఉండకూడదు. అలాగే దారం ముక్కలు అవి కూడా వెళ్ళకూడదండి. ఇవి ఉండడం వల్ల కూడా మనకి సౌండ్ అనేది వస్తుంది. ఇది ఇలా అయినప్పుడు ఏం చేయాలంటే మనకి మొత్తం అన్ని ఓపెన్ చేసి బిగించుకోవాలి. దీనికి సంబంధించిన వీడియో మన ప్లేలిస్ట్లో ఉన్నాయి, ఒకసారి చూడండి. ఇలాంటప్పుడు మనకి మొత్తం చక్రం పట్టేస్తుంది అనమాట. ఇక్కడ చూడండి, ఇక్కడ హోల్స్ ఉంటాయి, ప్రతి దాంట్లో కూడా వేసుకోవాలి నట్లున్న చోటన. ఇక నెక్స్ట్ వచ్చేసి ఇక్కడ మనం క్రిందన మనకి ఇలా ఉంటాయి కదండి చక్రాల దగ్గర, ఇవి కూడా మనం నట్లవి టైట్ చేసుకోవాలి. అలాగే అక్కడ ఆయిల్ కూడా పెట్టుకోవాలి. ఇలా మనకి ఇక్కడ చూడండి మనం కాలుతో తొక్కే చోటను కూడా నట్టు ఉంటుందండి. ఇక్కడ వచ్చేసి ఈ ఓస్ గురించి మీకు ఆల్రెడీ చెప్పాను. ఇక్కడ చూడండి చాలా డస్ట్ ఉంది. ఇక్కడ ఏంటంటే ఇది కొంతమంది మిషన్స్కి తిరిగిపోతూ ఉంటుంది. ఆ తిరిగిపోయినప్పుడు మనం దాన్ని బిగించుకోవాలన్నమాట. ఇటువంటి పార్ట్స్లో కూడా కొంచెం ఆయిల్ వేస్తూ ఉండాలండి. ఇటువంటివన్నీ మనం చెక్ చేసుకోవడం వల్ల మన మిషన్ అనేది సౌండ్ అనేది తగ్గుతుంది. ఇది చూసారు కదా, ఇక్కడ చాలామందికి లూజ్ అవుతుంది, అది కూడా చెక్ చేసుకోండి. ఇది లూజ్ అవడం వల్ల కూడా మీకు మిషన్ టక్ టక్ అని సౌండ్ వస్తూ ఉంటుంది. ఇక్కడ ఉంది కదండి మనం కాలుతో తొక్కే చోటన కూడా నట్లు ఉంటాయి, అవి కూడా లూజ్ అవడం వల్ల కూడా సౌండ్ వస్తుందండి. ఆల్మోస్ట్ మనకి సౌండ్ వచ్చే ప్లేసెస్ అయితే ఇవేనండి. ఇవి మనం నట్లు అవి లూజ్ అయితే మనకి సౌండ్ వస్తాయి. లేకపోతే ఆయిల్ పెట్టడం లేకపోవడం వల్ల కూడా సౌండ్ వస్తాయి అన్నమాట. ఈ రీజన్స్ వల్లే మీకు సౌండ్స్ అనేవి వస్తాయండి. ఇవన్నీ మీరు చెక్ చేసుకోవాలి. మీకు ఇక్కడ తాడు దగ్గర నుంచి క్రింద పార్ట్ వరకు ఇవన్నమాట. ఇవన్నీ కూడా మీరు చెక్ చేసుకుంటూ ఉండండి. ఈ నట్లు అనేవి ఎప్పుడు లూజ్ కాకుండా కరెక్ట్గా ఉండేలా చూసుకోండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ ఇంకా మన ఛానల్లో చాలా ఉన్నాయి. టైలరింగ్ వీడియోస్ కూడా ఉన్నాయి, బ్లౌజ్ వీడియోస్ ఉన్నాయి, పిల్లల ఫ్రాక్స్ వీడియోస్ ఉన్నాయి. అలాగే మీకు మగ్గం వర్క్ ఇంట్రెస్ట్ ఉంది అంటే ఆ వీడియోస్ కూడా మన ఛానల్లో ఉన్నాయి. ఒకసారి చూడండి. ఒకసారి మీరు మన ఛానల్లోకి వెళ్ళి ప్లేలిస్ట్లోకి వెళ్ళి చూడండి. అక్కడ